আসসালামু আলাইকুম। সুপ্রিয় দর্শক, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরো। লগে আছি আমি নুমান রশিদ। প্রথমে হুনিলউক্কা লতিফ ট্রাভেলসর সৌজন্যে খবরর শিরোনাম। কাইল রবিবার থাকি সারা দেশো আরম্ভ অর মেট্রিক আর সমমানর পরীক্ষা। করোনার কারণে স্বাস্থ্যর নিয়ম কানুন মানিয়া সুন্দর মতো পরীক্ষা লওয়ার লাগি সব জাতর প্রস্তুতি লওয়া অইছে। সিলেটর শিক্ষা বোর্ডর আন্ডারে ই বছর পরীক্ষা দিবা মোট 1,21,000-র উপরে ছাত্রছাত্রীয়ে। দেশো গেছে কাইল নয়া করোনা পজিটিভ মানুষ মিলছে পরশু থাকি বাক্কা কম, আর মানুষ মরা আছিল পরশু দিন থাকি একজন বেশি। সিলেট বিভাগো একটানা 10 দিন বিভাগো করোনায় কেউরর জান কাটছে না। বেমারিও কম থাকায় হাসপাতালো খালি পড়ি থাকছে আলগা করি রাখা সিট অকল। অখনকুর কৃষক অকল ডিজিটাল অইগেছইন, আগর লাখান তারা খালি ধান আর সবজি খেত করইন না। সিলেটো এক ট্রেনিং অনুষ্ঠানো কইছইন কৃষি মন্ত্রণালয়র এডিশনাল সেক্রেটারি ওয়াহিদা আক্তারে। অত সময় দেখছিলা শিরোনাম, এখন হুনুক্কা পুরা খবর। কাইল রবিবার থাকি সারা দেশো আরম্ভ অর মেট্রিক পরীক্ষা। বিয়ান আর বিয়াল দুই অক্তে অইবো ইবারর পরীক্ষা। পরীক্ষা শেষ অইবো 23 তারিখ। করোনার সময় স্বাস্থ্যর নিয়ম কানুন মানিয়া সুন্দর মতো পরীক্ষা লওয়ার লাগি সব জাতর প্রস্তুতি লওয়া অইছে। আর পরীক্ষা শেষ অওয়ার 30 দিনর ভিতরেউ রেজাল্ট দেওয়া অইবো করি আগেউ জানাইয়া রাখছইন শিক্ষামন্ত্রী ডাক্তার দীপু মনিয়ে। দেশো অখন করোনা পরিস্থিতি মোটামুটি কন্ট্রোলেউ আছে, যে কারণে নয়া করি শর্ট সিলেবাস হাজাইয়া পরীক্ষা লওয়া অইবো। পরীক্ষা লওয়ার লাগি সব জাতর প্রস্তুতি নেওয়া অইছে। 1.5 ঘন্টা করিয়া লওয়া অইবো এক একটা পরীক্ষা। স্পেশাল তিনটা সাবজেক্টর পরীক্ষা লওয়া অইবো ইফিরা। ই সাবজেক্ট অকলর মার্ক বুঝিয়া দেওয়া অইবো ফাইনাল রেজাল্ট। চলতি বছরর মেট্রিক পরীক্ষার মোট পরীক্ষার্থী অইলা 22,27,113 জন। মোট 3679টা সেন্টারো ইবারর অইবো পরীক্ষা। ইফিরা 29,035টা স্কুলর ছাত্রছাত্রীন্তে পরীক্ষা দিবা। সিলেট শিক্ষা বোর্ড থাকি খবর লইয়া জানা গেছে, সিলেট শিক্ষা বোর্ডর আন্ডারে ই বছর পরীক্ষা দিবা মোট 1,21,000-র উপরে ছাত্রছাত্রীয়ে। গেছে বছর থাকি ই সংখ্যা একটু বেশি। ইবারর পরীক্ষাত স্কুলর সংখ্যাও বাড়ছে। গেছে ফিরা এসএসসি মানে মেট্রিক পরীক্ষার ছাত্রছাত্রী আছলা 1,16,370 জন। ইফিরা ছাত্রছাত্রী বাড়ছইন আরও 5000-র লাখান। ইবার মোট 1,21,131 জনর মাঝে 53,940 জন ছাত্র আর 67,191 জন ছাত্রী। গেছে ফিরার পরীক্ষাত সিলেট বোর্ডর আন্ডারে স্কুল আছিল 912টা। ইফিরা আরও সাতটা বাড়িয়া 919টা স্কুলর ছাত্রছাত্রীন্তে মেট্রিক পরীক্ষা দিবা। ই বছর আলাদা সিস্টেমে পরীক্ষা লওয়া অইবো। 1.5 ঘন্টার পরীক্ষাত মার্ক থাকবো 50। ব্রড পরীক্ষাত 35 আর শর্ট পরীক্ষাত মার্ক অইলো 15। এর বাদে 50 মার্করে 100 মার্ক ধরিয়া পরীক্ষার রেজাল্ট দেওয়া অইবো। ই দুই পরীক্ষার মাঝখানো কুনু ব্রেক থাকতো নায়। বোর্ড থাকি আরও জানানি অইছে, করোনার কারণে স্বাস্থ্যর নিয়ম কানুন মানিয়া সুন্দর মতো পরীক্ষা লওয়ার লাগি সব জাতর কাজ কাম করা অইছে। পরীক্ষার সময় শিক্ষা বোর্ডর নিজস্ব টিম মাঠো চক্করো থাকবো, লগে জেলার আর উপজেলা প্রশাসনর টিমও কাম করবো। দেশো গেছে কাইল নয়া করোনা পজিটিভ মানুষ মিলছে পরশু থাকি বাক্কা কম, আর ই বেমারে মানুষ মরা আছিল পরশু দিন থাকি একজন বেশি। আইজ শনিবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনার ব্যাপারে গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে। রুজকুর লাখান স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে কাইল করোনায় দেশো জান কাটছে ছয়জনর, পরশু দিন মারা গেছইন পাঁচজন। গেছে কাইল মারা যাওয়া ছয়জনরে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 27,918 জনর। গেছে কাইল মারা যাওয়া ছয়জনর মাঝে চাইরজন বেটা আর দুইজন বেটি মানুষ। ইবায়দি গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 13,569টা। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরও বেমারি মিলছে 151 জন। গেছে পরশু নয়া বেমারি ধরা পড়ছিলা 221 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 15,72,278 জন। গেছে কাইল একলগে 192 জন বেমারি করোনা নেগেটিভ অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 15,36,303 জন। অখন sylhetview24.com-র সৌজন্যে জানানি অর নভেম্বর মাসর 13 তারিখ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কাইল করোনা বেমারে কেউ মারা যাওয়ার খবর পাওয়া গেছে না। অউ লইয়া একটানা 10 দিন বিভাগো করোনায় কেউরর জান কাটছে না। লগে নয়া বেমারিও ধরা পড়া কম। ই অবস্থার মাঝে সিলেট বিভাগো করোনা বেমারিন্তর লাগি আলগা করি রাখা হাসপাতাল সিট অকল খালি পড়ি থাকছে। আর করোনা কন্ট্রোল থাকায় মানুষও ইচ্ছা স্বাধীন চলাফিরা কররা। আইজ শনিবার বিয়ানে স্বাস্থ্য অধিদপ্তরর সিলেট বিভাগীয় অফিসর ফাটাইল রিপোর্টো গেছে 24 ঘন্টার করোনা আপডেট খবর জানানি অইছে। ই রিপোর্টো জানানি অইছে, সিলেট বিভাগো গেছে কাইল 500র লাখান স্যাম্পল পরীক্ষা করিয়া করোনা ধরা পড়ছে চাইর জনর শরীলো। গেছে কাইল ধরা পড়া ই চাইর জন সহ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা পজিটিভ অইছইন হকলতায় 54,922 জন। পয়লা থাকি এখন পর্যন্ত সিলেট বিভাগর করোনায় জান কাড়িয়া নিছে 1177 জন। গেছে কাইল ই বেমার থাকি বালা অইছইন 11 জন। ই 11 জনরে লইয়া এখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 49,188 জন। আইজ শনিবার বিয়ান পর্যন্ত সিলেট বিভাগর নানান হাসপাতাল ভর্তি আছলা মাত্র চাইর জন করোনা বেমারি। কৃষি মন্ত্রণালয়র এডিশনাল সেক্রেটারি ওয়াহিদা আক্তারে কইছইন, অখনকুর কৃষক অকল ডিজিটাল অইগেছইন। আগর লাখান তারা খালি ধান আর সবজি খেত করইন না। ফল ফ্রুট সহারে নানান জাতর খানির জিনিসর খেত করিয়া দেশর অর্থনীতির উন্নয়নর লাগি বালা ভূমিকা রাখরা। শনিবার বিয়ানে সিলেটর খাদিমনগর হর্টিকালচার সেন্টারো আয়োজন করা কৃষক অকলর ট্রেনিং অনুষ্ঠানর প্রধান অতিথি হিসাবে উপস্থিত আছলা ওয়াহিদা আক্তার। ই সময় তাইন আরও কইছইন, কৃষক অকল অইলা দেশর অর্থনীতির শক্তি, যে কারণে প্রধানমন্ত্রী শেখ হাসিনায় তারারে খুব মায়া করইন আর তারার কথা চিন্তা করইন। দুই দাফে 30 জন করি মোট 60 জন কৃষক লইয়া করা ট্রেনিং অনুষ্ঠানো বিশেষ অতিথি হিসাবে বক্তৃতা রাখছইন কৃষি মন্ত্রণালয়র joint secretary doctor Humaira Sultana, project director doctor মেহেদি মাসুদ। অনুষ্ঠানো সভাপতিত্ব করছইন কৃষি অধিদপ্তর সিলেট অঞ্চলর অতিরিক্ত পরিচালক দিলীপ কুমার অধিকারী। অত সময় দেখছিলা বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি সকলরে ধন্যবাদ।